ini ni emak ayah kah le sok pi anu ne ne dah lah. ยาลูกโยเข้าได้เลยอ่ะเจ๊ครับไว้ถ้าได้หาเนี่ยลามิโอ้เงาเผื่อไว้ได้ตลอดสิยาอารมณ์แม่มึงละบ้าจนเราสัญญาก้อนยี่ดีเนี่ยชาติได้ชงเวลาพอมาบ่เนาะไปใหญ่หนูพี่โอ้เนาะดีช่องมาจนเราชงเลยเนี่ยชาติได้มาจนเราชงเลย ไอ้ชงว่าจะเราไปเนี่ยไหวมั้งเนาะเฮียแยกกันนี่มาไปสิธนาคารนี่เนี่ยธนาคารกูเบญญาลือดงลีบาเธอต้องหลุดดิเดี๋ยวมาเนาะมันโซ่ละมันเนี่ยโซ่ดิเมียโซ่มามันเนี่ยโซ่ดิฉันหลุดอะมาเส้นอยู่ฟังเนี่ยพูดอะไรจำเป็นมันกันนี่เนี่ยเลยหัวเอาอย่างมาเอาอย่างมาพ่อเลยมาอุดเต พี่ก็มาลุกดับบูไม่ต้องมาไปเมียบูก็ไม่เอาเนี่ยแค่ซื้อหนึ่งดับนะช่องแม่บ้างเอาไว้ซื้อหน่อยดิเมียเมียซื้อมาอย่ามาบ่เมียเลยซื้อมาซื้อมาเมียซื้อมาซื้อมาเมียเมียจะรออีเด็กกว่าดิฉันอยากเล่าเนาะเอาไป เจ้าไอ้ลูกมาแช่เนี่ยแช่ชาเลยลูกไม่ได้แช่ก็เรียกเล่นเล่นมาตัวมันใหญ่มาเราชงพ่อละไม่เล่าแต่งงาเก่าเนาะเอาแช่กับเบรย์ยากอ่ะที่ก่อนลูกไม่เอาแช่นะแช่ไม่ได้ไม่เล่นท่าละฮะอ่ะที่นี่มาไอ้ยักษ์กันเลยชอบเปลี่ยนนั่นนี่ตลอดตัวอันไหน ไม่มันเล่าได้แต่เลยไม่ใช่เจ้าเราเอาเก่าเล่าได้เลยไปผมเล่าได้ไปช้ามันงาบงาไม่รู้เท่ากันจานนี้ก็ไม่ใช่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 ก็ไ
ครับพี่กะกะติตะกองยะตู้ท่าได้ไปแท้มาไปพอได้อาคาจะจี้อ่ะเนาะกะกะติอ่ะไปแล้วจี้เลยสุดาเลยจี้ดิไอ้มาเนี่ยบุญจะเปลี่ยนแล้วใช่มันเลยซอซิซิสุดาแช่เราจ้ะก็จังกะกะติตะกองเนาะยะได้งะเผ่โกงะเผ่ไว้หมดเนาะงะเผ่กะจี้จี้ลิตะกองยะทาได้ไงยะลิตะกองยะทาได้แล้วไปแท้มาไปจังเราไม่เผื่อดิไปพอได้ขาจะมาไปเจอเราอุดๆจีเอาเนาะเจอเราไปเศร้านี่ดูเจอเราพอปุ๊บจำเหมือนกันเนาะเออกูเจอเราด้วยพ่อจีโอเนี่ยลูจูเนี่ยลูโอเนี่ยพอปุ๊บเราเนาะเจอเราไม่เอาหน้าจีเดี๋ยวตัวเบจีลูจูเต้นแล้วนึกอุปังจูเลยเออใช่ละก็ตีเจ้าเอางานปุ๊บเลยจ้ะปุ๊บเลยดีกว่าอาจารย์เนี่ยพัฒนาอาจารย์ยูที่มาเลยยังละอาเซ่ไอ้ลูเล่เลยที่เลยเพ่เพ่ร้อนนี่เพ่โอ้โหเปลี่ยนไปโคตรเอาไปไม่กว่าเต็มเลยเลยไปนายเนี่ยนี่พี่เหรอพ่อจีเนี่ยลูบิโอเนี่ย
ကဲမအောင်တော့လေးစားကြပါအောင်ဗျာလူပြိုတွေလူပြိုတွေရှုံးတာပေါ့နော်ကဲလူပြိုလေးတွေအဲလူပြိုလေးတွေရလူပြိုလေးတွေလက်ခွန်းကွာရပါကဲလူပြိုလေးတွေလူပြိုလေးတွေစီလာကွာညာလူပြိုဒီမှာကြီးလိုက်ညာလူပြိုလေးတွေကဲလူပြိုလေးတွေလူပြိုလေးလက်ခွန်းလာရှုံးလာတော့ကဲခွန်းလာလေအဲမာရှုံးတယ်ရှုံးတယ်အမလူပြိုလေးတွေရှုံးတယ်လို့အရင်တွေ့တာပေါ့နော်ဆက်တပောင်းဟာဒါကတော့ကျွန်တော်တို့အဖိုးကြီးကိုပောက်စားပါအဲလူပြိုလေးတွေတော်ရလူပြောအာရတာရှိလိုက်တာငါတို့ဘောကတော့ပုတ်လို့ကောင်းတာပေါ့နော်ငါတွေကလည်းပုတ်ကုန်ပြီလားမသိဘူးငါတို့သွားမှဖြစ်မှာသွားမှဖြစ်မှာဆိုတော့ကျွန်တော်တို့ပိုက်သွားကြည့်ကြမယ်ကျွန်တော်တို့ခြုံဖို့ပေါ့နော်ဟိုနေ့ပိုက်နှစ်ခေါက်ဆိုတော့ကျွန်တော်တို့အပြင်တစ်ခုအရင်ဖော်မှာပေါ့နော်ပြန်ဟိုဘက်ဆွဲကဒီနေ့အရင်ပေါ်မှာသိနေမှာအေးတွင်းနေ့အရင်ပေါ်ဟာပြီးဒီမှာကောင်းတယ်ကဲပေါ်ပြီးပိုက်ပေါ်ပြီးပါရရမယ်ဟာအေးဟဲ့ဇလာဘီယာကွာလာဘီယာနင်းနေငါနင်းထားတာလာဘီယာတကောင်တော့အကျိန်းသေးပြီပြောဒီမှာတကောင်ဟဲ့ဇလာဘီယာတကောင်นี่พี่มาตะกออืมเข้าพี่อ่ะไม่ติดดิเนาะฮะนี่ก็ไปจับมันโอเคมาพี่อ่ะตะกอถึงฝั่งแล้วนะอ่ะอ่ะครับพี่อ่ะไปก่อนไปก่อนฮะไปไปแล้วครับကျွန်တော်ကင်မရာမှန်ပါဗျာ။တင်းကြီးပဲငါဖြုတ်လာ။တရားငါဖြုတ်ကျွမ်း။လေဝန်တန်းနိုင်တယ်လေ။ငါကောင်ဖြုတ်တာလေကြားတော့ကွာနဲ့။ဟာပြန်လေးနေဟာကောင်ငါဖြုတ်။အဲ့ကောင်ငါဖြုတ်တာမကျွမ်းဘူး။ငါလောက်မကျွမ်း။ပင်ငပေဟောင်းငွေပြမနကောင်းလေဟာတူတူလိုက်တူတာပါကွာဒါကြီးကြီးဟာငါဖေကောင်းနေကောင်သူတော့ငါတို့ဒီအိတ်ရတော့ပြည့်မထင်နဲ့ပြောမလားဟာတူလိုက်လားငါတွေကအဲ့လေဟုတ်ပါဘူးတော်လေ။ဟောတော့မြည်ပြစ်တာ။စီတော့ကွာစီတော့။ဟာ။ညံတော့ဘာလဲ။ညံညံ။ညံ။အဲလေ။ညံရောက်တကိုက်ညံရက်တကောင်။မှန်တော့ကောင်မလုပ်ဘူး။မှတ်ချက်ပြရဘူးလို့ပြင်ရပါတယ်ဟောငါစကောင်းမလားအမေကွေးနေစားပြီလေကွာစီတုံးတော့တက်စီတင်းရင်ကြီးတယ်ဟောဝတ်နော်6ပြန်ခလုတ်6ပြန်ခလုတ်လို့ရမှာပေါ့ဘယ်နာဘူးပြန်ဟုတ်ခဏခဏငါကွာဂျပန်မရရင်ရိုက်တော့ရှုပ်တူလည်းငါမမမမတွေ့ကောက်တူးချလိုက်မတူးခုန်ကြော်သွားတာဟုတ်လားကောငါတူးတယ်ဒီမှာလေငါညံ့နေကောညံ့တီးတီးလေးဖြင်းကောကြည်လေဟာလေဒီနားငါဆလာပြီဟာဟုတ်မမီရပါငါညံ့မှာကွာခုနကပဲပြေးတော့ငါဖယ်လေးတွေရတယ်နော်ပေါင်းပေါ်လေပါကြည့်။ဟဲ့လေ။ငင်းရလောက်တွေ့တာငင်းရပဲခဲ့။တူတူအုံးခု။အပစုံပစုံ။အလေ။စုံလေးတကောင်။အဲ။စုံလေးတကောင်။စုံလေးတကောင်။ခြုံလေးချထားတော့ပစုံလေးပါကတ်။
đường ra đâu mà có. Khó thì khó nè. Làm mẹ mày lấy xíu. Thế này không? เดี๋ยวดูแค่ตัวนี่นะคือเชียงอะไรเนี่ยไก่ฮะไก่ฮะไก่น้องไก่น้องเหลาน้องไก่ที่ป้อมใช่เชียงอะไรกว่าขาในเคยยังไงเชียงอะไร nghe nghe trong tuổi xưa đã có mị con chị nó chị để chị em lề thì nia phôi già đâu con nia phôi già là xây con nè sửa lại tên này đó sủi ba bây giờ chiến giúp được ชูดาจองเงินได้เปียมันไม่เปียมันไม่ชุบจ๋าแล้วตัวนี้มันก็เลยชั่วดีครับชื่อชื่อเนี่ยเนี่ยปุ๊ดโดก็ไล่มาโดนโดก็เลยเสียชะเลยสิมันก็ตองใหญ่ตาตองใหญ่ครับ คือเราไม่ยันหน่อยช่วยให้หน่อยไม่ได้ยากก่อนหรอกวันนี้ไหนอะมะลำหน้าไปโอเคพอเดี๋ยวรีพีทเลย อืมอีอีอืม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 
ကြီးပဲကြီးပဲနေပြီမိုင်ဦးလေးလိုက်တာဟောဟောဟောဘာ ਈ တော့အဲ့ဒါဟာဟာချစ်လို့ကွာဟာကာကဒီကွာကာကဒီအဲ့ပြဲကုန်လားဟာဒီကောင်တိုးတာကြာပြီကွာမြင်လုံးနေဥမာမြဖောက်စားကုန်ပြီဒီဟာမျိုးတွေဖြစ်သွားမှာစလေဟာရှေးရှေးကွဲတဲ့ကျန်ကလေးပတ်ကျန်ကွဲတာပေါ့ဟာတော်သေးတော့အဲ့နေရာအဲ့နေရာလုံးထားလိုက်ကောင်မကြာတော့လို့ထွက်တော့မချက်သုံးချက်啊啊真好嗯嗯 okay 我们吃的嘎嘎嘎嘎嘿耶哦哦别了那挂阿比亚啊你怎么那刚喝了你吃吃阿比亚吃那个吃那我这还有吃开呢啊那配吧把这个锅给你ไปไปบ่าอ๋อที่มาจีซำมองยาไปดูตะกออ่ะเปียไว้ถ้าได้หาได้ลามิโอ้งเผไว้เล็ดออกหลอกสิยาจีเว้ยจีเว้ยเล็ดออกหลอกสิဒီမှာငါဖယ်လေးမလားခုခု
好鸡来了没有啊哎呀一个鸡了没归到了哎一归到了嗯那归到了可把不哭啊ลงไปเราไปพอหรือเปล่าเนาะมาเรียร้อมีแนวได้ไหมเนาะมีอะไรอ่ะเอาไปกันเราเลยอ่ะเราเนาะโอเคดีเดี๋ยวงานเรียนที่ที่ยาวเพียบเพราะสลับยากาเกติตะกี้มันตะกาตรงนี้ตะกาตะกาเกติดิเนี่ยตะกุเชียร์มันเนี่ยเราฮึอารุณะมาสิฮะอารุไปเลยเปียไปเลยเปียเพราะว่าเจ้าหนูดีเพราะว่าเจ้าหนูดีงานเดียวแกมีเราเช็ดสามมั้งพี่เจ้าหนูดูชงแล้วเจ้าหนูเปลี่ยนชาท่าของเนาะน่าจะขัดท่าหลายอย่างอยู่อย่างเราเปลี่ยนชาท่าเลยเนี่ยเห็นได้เราไม่ปุยเอา